층간소음 해결하는 신박한 방법. 층간소음은 이웃 간의 불화는 물론 심한 경우 범죄로 이어질 만큼 현대사회의 심각한 문제임. 그렇기 때문에 아파트에 살고 있는 사람이라면 언제나 층간소음에 민감한 반응을 보일 수밖에 없음. 그런데 최근 이러한 층간소음 문제를 해결한 신박한 방법이 소개돼 화제가 됨. 윗집에는 아이들이 살고 있고 자주 뛰어다녀 층간소음이 심했던 상태. 아랫집에 살던 사람은 층간소음으로 고통을 호소하게 돼. 이 때문에 항의와 다툼이 잦아지자 윗집에서 내린 결정은 매달 200만원 줄 테니 청해달라고 한 것임. 아랫집 사람은 이 제안을 바로 승낙. 윗집의 아이들은 더 심하게 쿵쿵거리고 소음은 심해졌지만 아랫집은 스트레스를 받지 않게 되었다고 함. 결국 금융치료로 층간소음 문제를 해결하게 된 것인데, 이에 대한 사람들의 반응. 200이면 내 직업이라 생각해야지. 크크크. 200이면 그럴 소리 나도 24시간 참을 수 있음. 이제 조용하면 돈 못 받을까봐 걱정될 듯. 소리 안 나면 애들 아픈가 병문안 갈 듯. 아이들이 자라지 않길 바라는 부모 제외 유일한 사람. 역시 금융치료가 효과 좋네.